హాయ్ అండి, ఎలా ఉన్నారు అందరూ? ఇవాళ మనం మెక్డానల్డ్స్ చీజ్ బ్రెడ్ టోస్ట్ ఎలా చేయాలో నేర్చుకుందాం. ఇది చాలా అంటే చాలా సింపుల్ ఇండిగ్రెంట్స్తో చాలా ఈజీగా ఇంట్లో మనం చేసుకోవచ్చండి. మనం బేకరీస్కి తీసుకెళ్ళి ఎక్కువ మనీ ఖర్చు పెట్టక్కర్లేదు. మీరు ఒకసారి ఇలా ట్రై చేశారంటే మీ పిల్లలు మళ్ళీ ఇలాగే కావాలి అంటారు. సో మనం ఇప్పుడు రెసిపీ ఎలా చేసుకోవాలో చూద్దాం. అంతకుముందు మీరు ఈ వీడియో స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. అండ్ నా ఛానల్ నచ్చితే మీరు ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. శ్రీకర్ వ్లాగ్స్ అండ్ కిచెన్ మర్చిపోకండి. నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. ఇప్పుడు మనం రెసిపీలోకి వెళ్ళిపోదాం, వచ్చేయండి. ఇప్పుడు మనం రెసిపీలోకి వెళ్ళిపోదాం. ముందుగా నేను వెల్లుల్లిపై క్రష్ చేసి తీసుకున్నానండి. కొద్దిగా చిల్లీ ఫ్లేక్స్, కొంచెం పుదీనా లేక కొత్తిమీర, కొంచెం ఉప్పు చూసుకుని వేసుకోండి. బ్రెడ్లో కూడా కొంచెం ఉప్పు ఉంటుంది కదా, మనం చూసుకుని వేసుకోవాలి. ఇప్పుడు కొంచెం నెయ్యి అండి. బటర్ అవైలబుల్గా ఉన్న వాళ్ళు బటర్ వేసుకోండి, నెయ్యి అవైలబుల్గా ఉండేవాళ్ళు నెయ్యి వేసుకోవచ్చు. సో ఇప్పుడు దీన్ని మనం బాగా కలుపుకోవాలండి. ఇవన్నీ వేసుకుని దీనికి కొంచెం బటర్ ఎక్కువ పడుతుందండి. ఇవన్నీ మనం వేసుకొని బాగా కలుపుకొని మనం బ్రెడ్ పీసెస్ని ఇలా తీసుకొని వీటికి మొత్తం మనం ఈ పేస్ట్ని బాగా అప్లై చేయాలండి. రెండు పక్కల అప్లై చేయాలి. చూడండి, నేను ఇలా అప్లై చేసుకున్నాను. బాగా అటు ఇటు చక్కగా రాసుకున్నాను పేస్ట్ని. బ్రెడ్ ముక్కలకి మొత్తం అటు ఇటు బ్రెడ్ ముక్కలకి పేస్ట్ని పట్టించాను. ఇప్పుడు మనం చీజ్ తీసుకుందామండి. చీజ్ కూడా తీసుకొని ఇలా తురుముకోవాలండి. ఇలా నేను ఒక పక్క ఎక్కువ తురుముకున్నాను, పక్కన కొంచెం వేసుకున్నానండి. ఎందుకంటే ఒక బ్రెడ్ మీద మనం ఇంకో బ్రెడ్తో క్లోజ్ చేస్తాము, అందుకని నేను ఒక పక్కన కొంచెమే తీసుకున్నాను. ఇలా దీన్ని క్లోజ్ చేసి కొంచెం నొక్కాలండి, అదమాలి. ఇలా అదుముకొని మనం ప్యాన్ రెడీ చేసుకోవాలండి. ప్యాన్ కొంచెం హీట్ అయ్యాక మనం ఈ బ్రెడ్ పీసెస్ని తీసుకొని ఇలా దీని మీద వేసుకొని ఒకసారి మనం బాగా ప్రెస్ చేయాలండి. ఇప్పుడు మనం దీని మీద మూత పెట్టుకొని క్లోజ్ చేసుకుందాం. 1 మినిట్ చాలండి, ఎక్కువ టైం పట్టదు. సో ఇప్పుడు మూత తీసి చూద్దామండి. మనది టోస్ట్ అయ్యింది. మనం ఇప్పుడు దీన్ని తిప్పుకుందామండి పక్కకి. చూడండి, మనకి బాగా చక్కగా ఎర్రగా టోస్ట్ అయింది. మనం ఇంకొకసారి మళ్ళీ మూత పెట్టుకుందామండి. ఇప్పుడు మూత తీసి చూద్దాము. ఇప్పుడు దీన్ని మనం సర్వింగ్ ప్లేట్లోకి తీసుకుందాం. చూడండి, మన మెక్డానల్డ్స్ బ్రెడ్ చీజ్ బ్లాస్ట్ ఎంత బాగా రెడీ అయిందో. చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. అన్నీ మన ఇంట్లో అందుబాటులో ఉండే సామాన్లతోనే మనం చేసుకున్నాం. సో మీరందరూ తప్పకుండా ట్రై చేయండి. చీజ్ కూడా ఇప్పుడు ప్రతి చిన్న షాప్స్లో కూడా దొరుకుతుంది మనకి. మీకు నా ఛానల్ నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. శ్రీకర్ వ్లాగ్స్ అండ్ కిచెన్. థ్యాంక్ యూ సో మచ్.